މާލޭ ސިޓީ ކައުންސިލްގެ ސީސީޓީވީ މޮނިޓަރިން ސެންޓަރުގަ މިވަގުތު ޑިއުޓީ އަދާކުރަމުންދާ މުވައްޒަފުންނަށް ފުރުގާން މިސްކިތުގަ ޝައްކު ކުރެވޭ ގޮތަކަށް މީހަކު އުޅޭހެން ހީވެގެން އެކަން ގާތުން ބަލަން ފެށި. އެމީހާގެ ހަރަކާތްތައް ހުރިގޮތުން އެމީހާއަކީ އާއްމު އިޖްތިމާޢީ މިންގަނޑާ ހިލާފަށް މިސްކިތުގެ ހުރުމަތް ކެނޑޭ ފަދަ ގޮތަކަށް އަމަލު ކުރަމުންދާ މީހެއްކަން ޔަގީން ކުރެވުނު. އެކަން އެގޮތަށް ހިނގާކަން ފުލުހުންނަށް މާލޭ ސިޓީ ކައުންސިލްގެ ސީސީޓީވީ މޮނިޓަރިން ސެންޓަރުގެ މުވައްޒަފުން ރިޕޯޓް ކުރި. ފުލުހުންގެ ޓީމް ރިޕޯޓް ލިބުނުތާ 3 މިނެޓު ތެރޭގަ ސީނަށް އެޓެންޑުވި. ފުލުހުން އެމީހާ ވިސްނާދީ މިސްކިތުގެ ހުރުމަތް ނުކެނޑުމަށް ނަސޭހަތްތެރިވެ އޭނާ މިސްކިތުން ނެރުމުގެ މަސައްކަތް ފެށި. މާލެ މާ އުފާވެރި ބިނާ ކުރުމަކީ، މާ އަމާން ސުލްހަވެރި ވެއްޓަކަށް ހެދުމަކީ.